ច្រើនពេកតែខ្ញុំឲ្យតែ2-3 ទេលើអឺសិនតិចអីយើងដឹងទូរស័ព្ទដែលយើងយំប្រើកុំព្យូទ័រលេពីភពលោកកុំព្យូទ័រអី Dell កុំព្យូទ័រអីទៀតខ្ញុំមិនសូវជំនាញមិនចេះអាវិស័យហ្នឹងទេប៉ុន្តែខ្ញុំលឺ Dell គ្រប់ទិសទីហោទូរស័ព្ទឬអី Samsung អីចឹងទៅ Nokia លើមុន Nokia លេពីភពលោកលេកម្ពុជាប៉ុន្តែលើ Nokia ប្រហែលជារលីចិត្តបាត់ខ្លួនហើយប៉ុន្តែវាផុសផលិតផលដ៏អស្ចារ្យទៀតគឺ Samsung LG អញ្ចឹងលេបទីផ្សារឃើញផលិតផលទី1ទោះបីទីតាំងនៅទីណាក៏ដោយក៏លេបទីផ្សារបានដែរហើយលើផលិតផលឆ្នាំពេទ្យខាងឧស្សាហកម្មវិជ្ជសាស្ត្រសុខាភិបាលឆ្នាំពេទ្យវាមានឆ្នាំពេទ្យចិនផងឆ្នាំពេទ្យឥណ្ឌាផងប៉ុន្តែឆ្នាំពេទ្យបារាំងលេបយកផែនដីផលិតផលអស្ចារ្យជួផលិតផលដ៏អស្ចារ្យនឹងវាចេញមកពីណាមនុស្សត្រូវតែធ្វើមនុស្សឲ្យអស្ចារ្យមុនហើយបានផលិតផលចេញមកអស្ចារ្យតាមកោអញ្ចឹងយើងកុំប៊ីយ៉ាប៊ីយ៉ាមានច្រើនប៉ុន្តែដែលអស្ចារ្យឲ្យល្បីលេពិភពលោក ABC ទឹកក្រូចមានច្រើនប៉ុន្តែទឹកក្រូចដែលលេពិភពលោកគឺកូកាកូឡាអញ្ចឹង product ទី1ហើយ product ចេញពីអាណា people มันមានទីតាំងឯងអញ្ចឹងបានត្រាំស្អប់ឃ្លាទីតាំងលើបវលមករឿងកុំធំទៅដល់នឹងពេកអើធនាគារមួយទៀតហ៎យើងឃើញធនាគារមានច្រើនប៉ុនស្រាប់ធនាគារមួយនោះលេបយកកម្ពុជាសាខាទូទាំងខេត្តទៅដល់ទូទាំងស្រុកហើយមានដល់ឃុំទៀតមកពីផលិតផលហេរញ្ញវត្ថុគេផលិតផលធនាគារគេthe deal ធុរកិច្ច product ផលិតផលល្អរបស់គេហ្នឹងចេញមកពីមនុស្សល្អហើយផលិតផលល្អវាចេញពីមនុស្សហ្នឹងអញ្ចឹងងាកមករឿងវិស័យអចលអេកុំងាកមកតង់ទេអញ្ចឹងមកងាកមកភ្នំពេញវិញមនុស្សដែលក្រវណ្ណៈកដាលពេញដីមួយចំនួនធំក៏អត់មានផលិតផលរបស់គាត់ទេអញ្ចឹងគាត់រុញទៅលើរុញផ្ដួខ្លួនទៅវណ្ណៈធ្វើការឲ្យគេអញ្ចឹងគាត់ក៏ក្រទៅអានឹងមួយរីឯអ្នកក្រក្រៅពីធ្វើការឲ្យគេអ្នកក្រពេញដីទៀតក៏អត់មានផលិតផលផ្ទាល់ខ្លួនអញ្ចឹងគាត់ក៏ក្រទៅអញ្ចឹងរីឯអ្នកមានគេមានផលិតផលរបស់គេរៀងខ្លួនហើយគេមានទៅកៅពីទីផ្សារហើយទោះបីទីតាំងនៅទីណាក៏ដោយគេនៅតែលក់ផលិតផលរបស់គេដាច់ខ្លាំងអញ្ចឹងផលិតផលគឺទី1កុំបន្ទោសទីតាំងអញ្ចឹងបើយើងពេញដីពេញកម្ពុជាដាក់សំណួរមួយសួរខ្លួនឯងតើខ្លួនឯងមានផលិតផលអីអត់បើអត់ចប់គឺក្រមិនបាច់និយាយគ្នាទៀតច្បាស់លាស់ហើយហើយកុំច្រានទៅលើទីតាំងគឺអត់មកពីខ្លួនហើយលើចប់អញ្ចឹងយើងឃើញមនុស្សទុយពេញដីដែលក្រហ្នឹងគឺក៏អត់ផលិតផលហើយការដែលគាត់អត់ផលិតផលគឺចេញពីខ្លួនគាត់ចេញពី people គឺខ្លួនគាត់ហ្នឹងមកអញ្ចឹងដើម្បីឲ្យគាត់ទៅមានរួចទៅធ្វើម៉េចគឺគាត់ត្រូវមានផលិតផលហើយដើម្បីឲ្យគាត់មានផលិតផលត្រូវធ្វើម៉េចគឺខ្លួនគាត់ធ្វើខ្លួនសិនមុនធ្វើផលិតផលធ្វើខ្លួន first ធ្វើខ្លួន second ធ្វើផលិតផលអាខ្លួនហ្នឹងទៅជាអ្នកធ្វើផលិតផលអញ្ចឹងផលិតផលខ្ញុំមានឲ្យច្រើនហើយទ
ទាំងផលិតផលឧស្សាហកម្មក្នុងទីក្រុងទាំងផលិតផលឧស្សាហកម្មជនបទមានច្រើនណាស់អញ្ចឹងយើងដើម្បីធ្វើខ្លួនឲ្យទៅជាម្ចាស់ផលិតផលដល់បង្កើតផលិតផលបង្កើតមាន2យ៉ាងគឺទិញផលិតផលរបស់គេមកទិញហើយវាទៅជាផលិតផលរបស់យើងមួយហ្វាយទំនិញមួយកណោអ្នកលក់មានផលិតខ្លួនឯងណាទិញពីប្រទេសក្រៅឡានហ្នឹងមិនអ្នកលក់ឡានទិញឡានពីក្រៅកុំទើមទិញក្រៅសាំងទិញក្រៅបង្កើតផលិតផលខ្លួនឯងតាមពីររបៀបទី1យើងផលិតខ្លួនឯងអត់កើតទិញពីក្រៅទិញហើយវាទៅជាផលិតផលរបស់យើងអ្នកខ្លះទិញស៊ីម៉ងខ្លះទិញស្ករសខ្លះអីចឹងទី2គឺបង្កើតខ្លួនឯងហ្មងហើយបើអត់ហ្នឹងឯងកុំសង្ឃឹមតំណែងសេដ្ឋីប្រាក់លានប្រាក់កោតអត់ចេញរួចទេយើងក៏កំពុងរៀនរកតំណែងហ្នឹងហើយបើសិនយើងអត់មានហើយចេញរួចទេអាហ្នឹងរឿងហ្នឹងលើចូលទៅដល់វិស័យអចលនទ្រព្យអមអមមិនតន់ចូលទេសកត់មួយទៀតធ្វើម៉េចដើម្បីបង្កើតផលិតផលខ្លួនឯងហើយឬក៏ទិញផលិតផលគេមកធ្វើការសិក្សាបណ្ដាមនុស្សជាច្រើនអត់ចូលចិត្តសិក្សាទេពួកមនុស្សដែលមានផលិតផលសិតតែគេសិក្សាគេស្វែងរកគេស្រាវជ្រាវសិក្សាឲ្យគេចេះចង់ដាំស្រូវដើម្បីរាប់លានតោនយកផ្គត់ផ្គង់សង្គមនោះសិក្សាពីស្រូវចង់ចិញ្ចឹមជ្រូកដើម្បីយកផ្គត់ផ្គង់មកសង្គមនេះឲ្យកើបលុយពីឧស្សាហកម្មជ្រូកចឹងត្រូវសិក្សាពីជ្រូកមន់សិក្សាពីមន់មន់មានឲ្យអស្ចារ្យជួយបើយើងចាំបានមួយលានក្បាលមួយក្បាល2ដុល្លារ2លានយើងនៅសិក្សាពីជំងឺឲ្យចំណៃតាហើយនឹងគ្រប់គ្រងកុំឲ្យបាត់តា3រឿងតាវារបស់រីកតាមធម្មជាតិនឹងត្រីត្រីណាបាក់អញ្ចឹងក៏មិនចាំវាងាប់ត្រីរស់ទូកខ្ទក់ស្ដោក្រាញ់ម្ដែងវាមិនងាយងាប់ទេហើយវារីកកូនរាប់លានកូនរាប់លានត្រីវានៅសល់តែគ្រប់គ្រងតាហើយកុំឲ្យងាប់ហើយវាមិនងាយងាប់កុំឲ្យគេលួចហើយចំណៃតាវារឿងទុយទុយហើយគាត់ត្រូវការសិក្សាបន្តិចចង់ចេះខួរខាងហិរញ្ញវត្ថុសិក្សាពីខាងហិរញ្ញវត្ថុចង់ចេះអចលនទ្រព្យសិក្សាពីអចលនទ្រព្យអញ្ចឹងទើបយើងបង្កើតផលិតផលរបស់ខ្លួនបានហើយមានតាមច្រកហ្នឹងក្រៅពីច្រកហ្នឹងគ្មានច្រកណាអាចទៅអ្នកមានរួចទេលើប្រវល់ខួរសកាត់អចលនទ្រព្យគឺឈុតនេះរឿងអចលនទ្រព្យរឹសទីតាំងខ្ញុំអត់តន់ទៅដល់រឹសទេអត់តន់សកាត់ធ្ងន់អចលនទ្រព្យទេមុនមកពីរើកឧស្សាហ៍វិស័យឧស្សាហកម្មផ្សេងៗតាំងពីធនាគារតាំងពីភោជនីយដ្ឋានតាំងពីពេទ្យតាំងពីកាទៀវតាំងពីអីប៉ុន្តែវាសិតតាក់ទងទីតាំងហើយនឹងធុរកិច្ចហើយនឹងមនុស្សអញ្ចឹងឯងបានត្រាំស្អប់ឃ្លាទីតាំងហ្នឹងឡើយយើងងាកមកដល់អញ្ចឹងមនុស្សពេញកម្ពុជាគាត់ជួបបញ្ហាហ្នឹងជួបបញ្ហាដែលគាត់អត់មានផលិតផលល្អហើយគេអត់មានស្អីលក់ទៅឲ្យគេដើម្បីកើបលុយពីគេអញ្ចឹងគាត់ក៏ក្រទៅហើយគាត់រុញបន្ទុះទីតាំងលើទីតាំងក្នុងអចលនទ្រព្យវិញខ្ញុំលើកសំរាមប្រមាណសំរាមដុំសំរាមធំធំជាច្រើនគឺបង្កក់បង្ទំពូនបង្ស្នោបង្ពងពាយបង្ប្រយ៉ាបអទល់មុខម៉ងយ៉ាលហ្នឹងយូរហើយគឺបង់កផ្លោកឯងប៉ុន្តែលើវាទៅជាផលិតផលអចលនទ្រព្យដ៏អស្ចារ្យយើងមើលបរិយល្អល្អទៅជាអចលនទ្រព្យពាណិជ្ជកម្មគាត់នៅគេសង់បរិយហ្នឹងឬគេលក់ដីពីហ្នឹងតើគេកើបលុយបានប្រមាណកោតពីអាហ្នឹងចឹងគឺមនុស្សទេពបកកើតវិនិយោគដល់គួមិនគួឲ្យជឿវាចេញពីបឹងសំរាមដែលគេបោះចោលសោះឲ្យទៅជាអចលនទ្រព្យដល់មិនគួឲ្យជឿ
ไอ้ปู่มนุษย์ได้เมื่อมันทรุจูนก็เคยเธอจังเธอเนี่ยลือสำรามทัชกวดกุ้ยปลือคลาจาบ่ได้เกกุ้ยปลือคลามนุษย์ได้เจงดมนุษย์ได้เจงปู่มนุษย์เต็มมือทรุได้โจลให้กาบลุยไปนั่งเตยฉะนั้นเตยเตยเชื่อจรณะตรอบเป็นในจักรามกาบลุยถึงเก้าปีวิสัยดมบอลสำรามอ่านังมาจังไงจังไงแต่สรมาชดตีมวยคือจังยัยจังแล้วชดเวชคันตีปีเรื่องตีตังหนึ่งอ่ะได้เรื่องหลุมเนื้อทานเรื่องหลุมเนื้อทานเมื่ออาจเป็นในจักรามยังอาจชนะอีเธอจังปั้นแล้วอุตีเจตามยีทาเรื่องหลุมเนื้อทานเตอร์เรื่องโรคไหลละอ้อสปอตสปอตกระไหลมั้งจอมกระไหลละอ้อเฮ้ยดำบอลนั่งละอ้อเด็ดอาเปียกระไหลมีเขาดำบอลอุตีกระไหลเตี้ยยังนู้ให้หล่อให้บานทมหัวจมนักยิงเราเนื้อคือจีดดับบอลดับบอลอย่างมูนั่งก็หล่อแต่เฮือหันนั่งขยมประโยชน์ละนั่งติดเรื่องอาจารย์นักทรอปเป็นในจักรกรรมคือเกชนายก้าวปีพัวเกมีนลุยเกปากาลุยบ้านชนายดับบอลอย่างมูนั่งเอาเตยจีดดับบอลหล่อให้กลายละอเทียดจังวิอัดปัญหาดิปัญหาสำรับยืงตติงหลุมเนื้อทานเนื้อหรือจูลเตะจูลอปาตมังจูลการยาไลนู่ให้เสียบเหลือยืงอุติหอดำบอลนึงอัดดำบอลสำรามแต่ได้อุติหอเชี่ยดำบอลสำรามโดยบังเกาะบังสนาวบังตุ่มปูนบังปงเปียบังปะยาเปมตอนอภิวัตบางทีอาภิวัตให้กิมินลุยดำไปดูดำบอลนั่งนั่งเวอัดปัญหานั่งสำรับเนี่ยวินโยกปนสำรับยื่นเหม็นวินโยกยื่นแต่ติงนั่งติงจูลปลาปลาตีตังนั่งให้เสียเป็นนักบังยังไหลไหลยังสัวกัดดิยมตกเอาเป็นนักบังจังสั้นดำไปหนุ่มเล็กลูกเพียบโคยังเอาเป็นพ่อล้างลูกเพียบบังสำรับให้ยื่นแต่ดักการยาไลนั่นนั่งหมายแต่เธอเตี้ยนั่นนั่งหมายเพิ่มอัตโต้หัวใช่จังการยาไลนั่นนั่งแล้วบางหางนั่นกระดาษบางนั่งจับมองก็ฉลองเตยฉลองเมานั่งจิตุฉลองนาเตยปูจักบางนั่งสบปูเตียดฉลองเตียมสบฉลองเตียดตักสอยนาเตยเลยการยาไลยังตั้งนั่นกระดาษบางนั่งยมเลิกเวมันดอนนั่นนั่งแต่ยมเลิกเอาเวคู่ให้เอาเวเซ็กซี่ดำไปเอาคู่เวเงยตึกดอนเลยเสียพูดจีนีทานกุยเตียวชงเงินโอ้ยชงเงินเนื้อกระดาษบังนั่งจิตตุกตื้อเมาหน้าตื้อบังตักอ้อยให้สปรีเดียนให้ชลึงเดียนบางการยาไล่ลุ่มตุ่มนิ่งเนื้อกระดาษนั่งเวมไอ้หน้าตัวใช่จังยื่นกลุ่มให้ดำบอลนั่งจังโจ้แล้วยื่นกลุ่มเลือกดอกถนัดนั่งปีเหมือนไปเชียร์ทักเลือกดำไปเอาพ่อรูปเพียบมวยนองขู่แล้วยื่นเลือกกลุ่มเอาเวียกร่อนยังปีเลือกดำบอลนะได้เวียนเออดักสัญญาอัดเสื่อมเหมือนเออสังัดเปรย์หรือจุนกาเวียอัดเปรย์เวียสังัดดักสัญญามีนารมกวยคลาดมีนเจ้าชราเอินมีนขมิงเปียลมีนไอ้ยังเออชีดำบอนได้กี่มันสื่อตื่อไอ้ยังเออนะให้ยังแต่ติงลมเนินนั่งให้หมดเป็นนั่งเรื่องตีมวยกาลายคือชีวิตยังเป็นเจงโจดำบอนนั่งให้ยังแต่ติงเตี้ยนั่นนังหรือตั้งการยาไลนั่นนังแล้วติงเตี้ยนั่นนังชีวิตเราบ่ยังไหมเจงโจลที่สำหรับจังแต่เนื้องอปไอเตอร์งอปอะไรนั่งจังมีเนี่ยนาเตอร์ที่มวยที่ปีเตอร์เกมโลบให้เตอร์งอปไอเตอร์เกมโลบนั่ง
ให้สัตว์เรื่องได้มนุษย์คลาดอัดเห็นอัดเห็นตัวจังอาจจะน่าตรอบยังงอบบัดยังตัวนั่นนั่งงอบตั้งครูนงอบตั้งกัวซะบ่ยังเนี่ยวินโยกตัววินโยกดำบอลช่างไงจังงอบบัดตัวบางอาคีเป็นนิจกรรมนั่นนั่งงอบบัดยังเนี่ยครูนไอตัวติงอาจจะน่าตรอบนั่นดำบอลยังคงงอบเลยเรื่องอุติหอมุติเอ็ดไงปีกไหลเถื่อกาก่อจีหมับรักให้ปีน้ากีสกจิตต์เงยปีน้าตื้อลึกเล่นตำนึอัดสบานกาเชียกเชยเปย์ไปเลี้ยปันมันนึกจีจานตัวใบมันนึกมันเชียกเชยเปย์ไปเลี้ยแต่ไกลเถื่อกาก็จับประคำกี้เอาจับประคำกี้เอาตื้อได้จังกว่าเธอดำน้ำอ๋อปีใบเมาปีใบเมาจังอาบยุบบ่มพลายเปลจาวมวยฮะปัดให้บ่มพลายเนี่ยปีทั้งไอ้ทิศเกี่ยวสกจัดได้จังให้บัดไล่เสวะดักจูนไล่เสวะเซิงเซิงตักเพลิงอากิสนีอินเทอร์เน็ตเสวะทินิเกียเสวะเซิงเซิงสกคาปิบาลเสวะอบรมสิว่าสอบใบยังในดับบอลในตีประชุมชนมาใครยังถือชนะย่อมมาร้อยเสียในช่างยังหลังดอมร้อยห้าหรือปีหอยจังอาจมโนยังกลุ่นดุบเดือดสาช่างนั่นไงตั้งสั่งตั้งไอ้ที่ร้องจังมีนนาตื่นจังมายังตื่นด้วยชีบมปุ่งจ่อลุยหอบหอยยังจังจังการตีตังตีมุ้ยช่างจังดับบอลจังเวียงอ๊อฟเวียตรึกีรุมลบเวียตรึกรู้นู้ดอกมีนสิ่งใดสกปรกชัดสงบนองชัดรู้โดยพิคลาดเวียไอปะไทม์ลุยจุ่มนัยจุ่มนัยยื่นอุติธาโรบานมาใครปีร้อยให้เบอร์ยื่นนู้ดดับบอลนี้ใจอ่อตามร้อยนู้ดสามร้อยดอดับบอลนู้ดใจอ่อปีร้อยโดยสารจุ่มนัยเลือกการถือดับนาปักปอลดอกการเงียดเทียดจังเบอร์ยื่นแต่นู้ดอัดการเดให้เบอร์ตื่นเธอเป็นนิจกรรมนู้ดดับบอลนั้นเป็นนิจกรรมข้างวินโยกบางยังก็งอบเตียดจังตรึเป็นนัดอะไรนั่งให้เวเรียงมนุษย์ตัดใจอัดจังไอ้ตัวเตียดยังตัววินโยกนั่งให้กี่จังตัดติงตุ่มนั่งยังปีนั่งกิมสือตัวกี่ปอบะตัวจังเรื่องมวยเตียดยังอาโจตัวนึกอะไรนามดับบอลนามวยตัวเล็กยังหาดูจีมีอารมณ์อัดจังนั่งมองนั่งดูจีมีอารมณ์มาย่างได้ปีบ้านนึงประโยชน์ปัญญโจดอดับบอลนั่งคือหัวเอาชัดจังนั่งคืออันมีชัดจังนั่งมองปัญญ์ใบจีดับบอลคลาสที่ยังโจนั่งดูจีปิงชัดนั่งนั่งมองคืออารมณ์ท่อมาชิดมาย่างได้ปีบ้านนั่งเบาสบายปัญญ์ใต้วิมีนึกนงโปรลังระบบมนุษย์การนั่งมนุษย์ตืออุติเตตเลงกอดดักเสียตัวยังโอ้เนี่ยครับอัดจังนั่งดิจังดับบอลนั่งดิแทบมันดิจังมองหรือก็ตัวนั้นเสียจังนั่งมองดับบอลนั่งดิสโลมันดินั่งมองจังเนี่ยวินยกอาจจะนั่งทบตรึงมีนยินปิใส่มวยเอาทะลุดอนนั่งเมียนแต่เมื่อเรื่องตีตังเรื่องมันดิเรื่องตีสปีไปยินเราหดตัวดอนนั่งเตียดเบอร์สันจียังตัวดอนมีอารมณ์แทะยังจังเลยเหมือนดอกเตยยังนอมตอนนั้นมีอารมณ์มู้อัดจังนั่งหนังคลาจ้ะอัดจังฉลองตักไอ้จังมีอารมณ์ชรานจังจังคือยังตะวินโยกอันนั้นสมัยหนึ่งงอไปจับไปให้มวยเทียนให้เหมือนตู้เตยพี่เฉินติงอาจารย์นัทรบคือตามสภีวิกาเตะเหมือนบ้านโยอเรื่องต่างอ่อนนั่งโยมากัดให้งอบมองแต่ยังงอบขนงอาจจะนักตรอบนึงคือกรอนึงอ่ะนึงมองเรื่องได้คลังอย่างเก๋คือสลังอย่างนั้นติงอย่างนึงโยมองให้อัดมือดำบอลอย่างมูเลยอาจจะนักตรอบคละเวียละอ้อมินไตนึกดำบอลอย่างมูปอดจุ่มวิ่งนั่งอุติธาดับโลบุญจงหรือแปมโลบุญจงหรือปีโลบุญจงหรือปีโลบุญจงหรือมาโลบุญจงจุ่มวิ่งได้ยื่นเตะยื่นนั่งเวียดดับบอลไหมกาปะมาลมือทะลุมนต์
ดำบอนคลาประมาณชั่วนาทีตื่นจี้อาจอนะตรอบดอกจ้าดำบอนคลาวีจี้อาจอนะตรอบอากำราได้ปันสำรับวันนักใครกรอหนึ่งดำบอนคลาวีตื่นจี้ได้สำรับเป็นนิจกรรมทมทมได้สำรับอภิชนนึกถึงมือลูกเรื่องต่างมูลจังยมทรอบติงได้มากระไรนึกนุ่มปิงทำไมนึกปรีปูเวียกระดาลเวียแต่เองยมลุเตียนึกสำนังดับปีโยมติงมัดแพะยมมันเนี้ยมาวิศกเพียงดุบลานเตอร์หกไอเนดองก้าวว่าองดองก้าวก่อนมาในปีเนี้ยมาดอสได้เอาขยมถ้ามันนึกคลักรออัตเตียนึกแล้วหัวบานเตียนึกลุ่จังบานลุยใจลุ่ยโยลุยนั้งตัดติงนึกปรีเบียสไรไปปูเวทตาเองจังบานสอลุยเท้าโยใจมันนึกจังอัดกำน้าดินติงเตี้ยใจอ้อยขังขยมปนอัดเห็นได้เอาจอมยีประชัดย่อมเปียบไว้นำบักประชัดประเชียงนี่ท้าวจอมมองย่อมเนื้อสำนองดับปีอะเตียดับบอลตู้ผมมวยไม้บุญฉงนั้งติงไทยมันปีไม้ใบไม้คลายอ้อยผมมวยมืนบ่เวลาคลายปนเนื้อบ่ย่อมแต่ติงเนื้อดับบอลพนมปิงทำไมขยมกำสัดคลวนไอเนกระดาลเปรย์เมียนเตียแต่ใบให้เนชงายชงายคเนี้ยเนไอเก่าแต่ไอเมียนตายมันนึกเกิดโกนปิงปิงปิงกรรมมือเชี่ยมันไงไงมันนึกปะเกิดโกนตั้งเลียนตั้งเลียนมาชั่นน้ำชั่นน้ำตายอันติดเตี้ยมาชั่นน้ำไปเตอโคกับปุ๊บดับบอลตั้งมูนั่งมาให้บันยลขยมบันเตียสมาขยมท่าอัดมือทะลุปีคูขยมกอดนึงดำนางเรียปันขมิงขมิงกัมเปรียปันกอดเรียนปู่ไก่บานเธอดำนางเรียในเนี่ยเตี้ยเนี่ยสมเตียนกินในศกเพียงลังเตยเจียแก่นยุกรมหนมวยในศกเพียงเออกอดปั้งวอนเตยเย็นศกเพียงให้ขมิงกระหอมสำลับจังจังท่าการมือทะลุดำบอลดังมูลเมนแต่ไงนี้เต้แต่งปีมกจังแล้วชดมวยเตียดคือเรื่องสตองดามันนึกวิ่งเหมือนสตองดาระบบหาจอนะตรอบสตองดาระบบมันนึกเนื้อเลือดจอนะตรอบให้สตองดาเตาปีนัดมือปีสตองดาสตองดาทั้งไงสตองดาหยุบให้สตองดาทั้งไงนั่งใจจีปีสตองดาเตียดสตองดาไงเธอแก่หนึ่งสตองดาไงจงสัปดาเมียนในท่าสตองดาสัปดาถือก้าปีกิไงจันดอไงศกให้อสตองดาจงสัปดานั้นคือไงสายตัดอันนั้นสตองดาปีทั้งไงให้ปนัดเมื่อสตองดาปีหยุดเตียดมิ้งชดปีเลื่อมเอาใหญ่ปีสตองดาระบอกได้ระบอกได้ได้ยังติงเตียได้ยังติงให้ดำบอนได้ยังติงคือปนัดตื่นเลื่ออาจอนะตรอบระบบยืงให้ใจจีปีอาจอนาตรอบปีนิจกรรมนั่งอาจอนาตรอบลุมเนื้อฐานแล้วยืงปีนิจสตองดามันนึกวิ่งมันนึกก็ปัญหาดอลอาจอนาตรอบได้เบอร์ดับบอลนั่งเชียร์ดับบอลสังกัดได้กระไรกรอหรือก็เตะเป็นยกขึ้นในจอนยืงประมาณดังเพลเมธาอาเกียเป็นนิจกรรมนึงนเวียเหมือนอาหนึ่งเงยดอกลาองทงทงในตีนุ้ยปีพรัวท่าอาเกียเป็นนิจกรรมทงทงหนึ่งอาปีจุนทงทงปีบ้านนึงเตอโรนเดอร์ดัมบอนนู้ว่าจังแต่ดัมบอนคลาสตองดามันนึกสตองดาได้สตองดามันนึกปิงเตอร์ดอยได้ทงทงปิงเตอร์ดอยมนุษย์อภิชนวิลา
จังลัดกับเพียบในอากีเป็นนิจกรรมทมทมซาตุ่มเนื้อบัวไรทมทมนั่งอากีเป็นนิจกรรมจีจราอันประเภทเวียเตอร์ดอกดอกหลังนั่งมันนึกอาปิจุนเตอร์ดอกหลังจังได้อาจารย์นักตรอบเนื้อระเวียงดำมันปีนั่งประกาศจีเขาคณีขลังอันนั้นสตองด้ามันนึกกีเป็นนัดมือมันนึกกีเป็นดำมันคลาเทียสัตว์เขมิงหัดกายเขมิงเกื่องเยียนดำบอลกับจักเนียพักซีดำบอลสับใบยางดำบอลสไลปีพชาจังวีปีบะนังเธอเอาอาจารย์นัทรบเนื้อดำบอลนุเนี่ยปุ๊กปุ๊กกีปีบะนังเตนเอ้กีมันอาเตนเอ้จังวีบังกราบดำไล่ระบาดอาจารย์นัทรบดำบอลนุ้ยจังกีเตอร์เป็นนัดมือสตางดามันนึกยังเดียดให้เปทั้งไงตาเหมือนนึกคละนึกทั้งไงนั้งโดยจีลานสำรามมอสอีปิงลูสำเลงปิงจังเหมือนนึกดมบอนช่วยช่วยอันนี้อันใหญ่ปิงจังพอดมสังกัดคละอันนี้อันใหญ่จบบุกจบบอลปิงจังการรอนึกระบบปุ่มเหมือนนึกปุ่มปุ่มปีบะจังเวียถือการรอนึกระบบปุ่มเหมือนติบติบจังเวียบังกราบอาจารย์นักตรอบติดตามนั่งได้ดมไล่อาจารย์นักตรอบเฮ้ยปีไงสายตัดเตี้ยปีไงปีคล้ำนึกคล้าเธอการจองงอบดอกยุบงอบมองคือเด็กดอกมองดอกดอกเสียบยุบล้างตุกเพลงจุ่มเรียงคาราโอเคอ่านังชกวดมองบ่เหมือนเรือเจนปีกไหลนังตื้อเมียนแต่จุ่มเรือปีคือเรือเจนปีกไหลนังให้นังชกวดให้เวมุ่ยเตี้ยอ่าหึงแทะยังเจนเนาะปีคล้าแทะยังปนเลยดอกให้แทะเนี่ยดอกตีเตี้ยให้ยังแต่เนื้อนังอ่านังเวมีนอารมณ์อาจกำบังมุ้ยได้ปีบ้านนังยุ่งละแต่เนื้อดำบอลนังมึงจ้องเลยเนื้อหมอนให้บ่มุ้ยเติมจองเนิ่มจองเนิ่มจองเนิ่มต่างออกเนี้ยยื่นเติมวินยุงนั้นงอบมองเมียนาติ้งอันนั้นเรื่องมวยให้ตีปีเรื่องตีตีใบเรื่องตีสพีบเรื่องตีสพีบเวียบันไทม์ดำไล่เรื่องอาจารย์นัทรอบเติมเมื่อนั่งดำไล่อาจารย์นัทรอบเวทไล่ดำไล่มวยให้ปันตีสพีบบันไทม์ดำไล่ปีเลือดเตี๋ยให้เรื่องตีจงเก่าอีนู้คือเรื่องทายืงอาเมียนมากบักเตี้ยคือตัววินยุกอ้อมจึงมวยวินยุกทมทมบาดมบอลนั่งได้ตัวกีวินยุกดอกอัจฉริยะเฮ้ยวินยุกหรือมันอัจฉริยะละมุมมุมเอาแต่เมียนกลุ่มรวงทมดมไล่ดมบอลนั่งไปล้างยืงในนักเกี่ยนั่งดมบอลนั่งไปจวบจวบนั่งไปตัวล้างโอ้มาจงตัวจึงมวยยืงก้าวเลยไปนั่งได้แต่ไปเตรียมตีปีไปเลี้ยอัดทั้งหมดให้ดาวลุ่ยเท้าบานโดยเฉพาะเมียนน่ะอันนั้นในซอมากระบวนนั่งน่ะให้ปนให้ก่อนน่ะตรำปดำตามขยมเมาท่าห้ามอพยัดพยัดเกตุบ่มเพิ่มมาจอนะตอบเจ้าดอลอัดจอนะตอบปูทมเพิ่มปูอิงเมาลุยเอาโชโลมาจอนะตอบไทยอ่ะคืนปูทมมาดำไล่จอนะตอบลาเสียบหายเกลือไปจังอ๋อกิตนาบัดอากรมโรงนั่งขมิ้นไอ้ก็กรมโรงจ้อนึกยังนั่งยืนงอบมองกิการบุยไปยืนอ๋อให้กิตบัดอ๋อกิก็ดาวเอาจ้อแล้วไปยัดอันนั้นนึ่งปิงนึกกรรมไปเชี่ยเมียนยมมันเย้ยปนในก่อนน่ะไปยัดไปเชี่ยอ๋อลูกเนี้ยอาจครอบเลื่อยอันนั้นติงเฮ้ยกอบจ้อมองกรอมองคลักใจลอยกี่ยติงทันทีจอบมองชีวิตจองกอมองจังบกสรบเมาคืนยังจังปีกาปิจารณาติตั้งเถอปิจารณาทีประมาณสำคัญขันนั่งให้กรมเรื่องมุ่ยทิศกรมประตูเตลือติตั้งนั่งสำรับเป็นนิจกรรมแต่ก็เตลประหยัดปีติตั้งนายปีปรุธาตีตังคละเจียสำรามปันแต่ทุระกันเลยตีตังสำรามนั่งเวอชาจังวิชนัยตีตังได้สำรามนั่งเตยเจียอ
อาจรณะทรัพย์ดอกจาวิ่งให้จุนกะเบอร์ผลิตภัณฑ์อุตสาหกรรมซิงซิงเรืออาจรณะทรัพย์จุนกะเวียนในช่วงไงมิ้นปั่นท้ายเวียนในกลอกเลียนมิ้นปั่นท้ายเวียอกยืงกีตาติ้งโดยสารผลิตภัณฑ์อจ้าให้ผลิตภัณฑ์อจ้ามาพิมพ์นึกอจ้านึกอจ้าผลิตภัณฑ์อจ้าสรุปมาคืนจังให้ผลิตภัณฑ์ข้างอาจรณะทรัพย์วิ่งจุนกะเวียเวียอดอ๋อจ้าผลิตภัณฑ์อาจารย์นะต่ออ๋อจ้าปนึกเธอเวียตีจะอ๋อจ้าได้ตรำท่าซองทานสู้เจนปิทานรู้ตรำมือทะลุท่าทานมนุษย์คือจิตทานรู้จังเตยแต่ประกาศทานสู้มุ้ยจังยมประจับชด how to pick a location จับเตียงสรงเวียกร้อยโจลชด how to rent an apartmentเอออพาร์ตเมนต์เตยจูลอพาร์ตเมนต์ดาวระเบียบวิธีจูลนังอตอนเบาสลายชดเก่า